వీడియో ఓకేనా? ఇప్పుడు స్టార్ట్. రెడీ 3 2 1. సో ఇట్లాంటి కార్లు మరిన్ని తీసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. సో మీరు సైంటిస్ట్లో ఏదైతే సాధించలేదో ఇక్కడ వచ్చి అన్నీ సాధిస్తాం. సో ఏదో వండర్ఫుల్ లీడర్షిప్ ఉంది మీ దగ్గర. సో సరేనా సార్? సో రమేష్ సార్ ఉన్నారు, రాజశేఖర్ సార్ ఉన్నారు. సో గోయింగ్ మనకు డియూసీడీ పురుషోత్తం సార్ ఉన్నారు, గోయింగ్ డియూసీడీ మనకు పవన్రాజ్ సార్ ఉన్నారు. వండర్ఫుల్ లీడర్షిప్ ఉన్నారు. ఇంకేం కావాలి మనకి? బిజినెస్లో స్టార్ట్ చేసి విడిచిపెట్టేస్తారు బయట. ఈరోజు పట్టుకొని పిల్లల్ని సంకనెక్కువ పెట్టుకొని తిరుగుతున్నారు. ఈ రోజు కూడా వీళ్ళని సంకనెక్కువ తిరుగుతున్నారు. వదిలేంట్రా నాయన అంటే వీళ్ళు విడిచిపెడతారు. ఇంకా మా వాళ్ళు ఎదిగిన తర్వాత విడిచిపెడతారు. 4 సంవత్సరాల పిల్లల్ని ఎత్తుకొని తిరగాలి, 14-15 సంవత్సరాల పిల్లల్ని ఎత్తుకొని తిరిగితే మన శాతకన్నా చేసేది లెక్క. అవునా కదా? మా వాళ్ళు 14 కాదు, వాళ్ళు పెళ్ళిళ్ళు చేసుకొని ఎత్తుకొని తిరుగుతారు. అర్థమైనా? పెళ్ళిళ్ళు చేస్తే ఎత్తుకొని తిరుగుతాం. ఇమీడియట్గా స్టార్ అవ్వాలి, నీ తట్టా బస్ సర్దుకుని బయటకు వెళ్ళాలి. అవునా కదా? సో రైట్, సో విశ్వాస్ దివస్ ఒక్కసారి మన గ్రూప్ ఫోటో తీసుకుని మనం మీటింగ్ ట్రైనింగ్ వెళ్ళిపోతాం.